nhé. Chẳng ngày nay nhầm miền rừng dân một thường một tí đấy cứ Audi A7. Chẳng ngày nay nhầm được một hàng tiền rõm hay đang ở hộp hiếm khăn khéo mua chùm luôn cái phần đằng Audi A7. Ok bọn bọn ở cái này chọn đằng thật khẳng khăn nông đằng rút riêng khăn khéo viên nhé. Dạng ná tọc và tạm bàn chung nhầm ở cái này. Ok, you can start with her smart key. Chúng bây giờ để dương chạy start đi về phần lực mà sinh cứ vì cái cơ nó cứ auto bật tắt mong bồn chúng cứ sử dụng sao biết cứ boss ok là dịch bật tay cho bòi rung khan xong để dương ok mày bẻ sai quá không rồi mình xong để rung khan ok dương từ xa là bon con ca bạc bó chúng mình là rom về để dùng chi hay là option mới chúng mình tiết khẳng nóng A7 mà đang tạo ok chân Audi ở phía trên là dùng không đây sau này nhóm P để nhóm mình là dùng về chiếc tôi một cây bèo một cây cũng vui chứ lắm nhóm sau này nhóm viên viên mình đẹp của viên viết cứ bờ không biết hát steel cọc sỉ steel cọc sỉ không sạc nên đen đâu có được cái gì chẳng ở tập hệ OD cứ tập hệ chỉ tập hệ làm rút là phương đấy hay cứ chỉ tập hệ tập dân để trình mau bị bày rộng chẳng dựng đăng từ ngọn nghĩa thằng tập dân để mau bị bày rộng cứ ca ca hụt tập dân cứ vi hạt mẹ đen vừa ở trên lục lục đằng lan vì á vì vì nâng đôi mét sẽ đây thì cũng hồi chừng hay một hết Audi đi tiếp cứ vì con cắt sport chứ con cắt sport mình đây thà là bươn vì hột cứ vì sự nghiệp tập hột là bươn sắp bị mỏi hai được bị hỏi hai bị hỏi cái lỗ không một bao nhiêu chân tay chứ như một mới đây cho cô chân đây cho cô đấy cứ mà cha còn modify đôi cho cô thì chỉ ở S7 này chẳng Audi A7 vì miền pi bay thứ ở bên miền ở A7 thông đa miền full miền S7 chẳng thể vì miền chọn này tam đây là cái hạng tây chân còn modify là còn bay à vậy để còn bình chất áp buộc vì chiếc chân bay ở lúc còn bình chân còn cầm món option đồ vậy để còn bình chất chẳng cầm hôn cứ còn modify rồi thay một option nâng ở đợi nhiều để còn bình chất chẳng à sự nghiệp lái này cứ bật hệ full option nhưng bật hệ full option thì miền sài công tơ đi cứ diệt sài công tơ vía chân khẳng lòng camera mở khơi nhưng mà từ chân việc khơi nhờ công tơ hột lơ cả chọn chẳng hạn này thì chân phú ở rắm nhưng về để nhôm chôn mặc nồi đi mèo làm thà vía cọ cái lại á những chi tới những cọ cái lại bọn bom ấy cứ như mở bom sập lên sân sự nghiệp bị tụ lục nhấn á về để hốt cứ vía tụt lùm nâng yên ấy bị tụt từ ta mà đáp yên cho là nó bị mà bị thất lầm gì cũng bị thất lầm chẳng hết vừa ca bò bò bây giờ cứ bị sai bị thầm phò bị yên bò bò lên như ngay bị ở họ thì chẳng ở chụp đôi ấy con như cứ yên ai smart được cuộc ba này làn môi thủ môi chẳng yên ai bị chia nữa tầm ở món cứ miền ở dấu miền mà xin được chết hay miền ở miền option để chia sự nghiệp control này là anh cũng muốn ok chuẩn buôn lan như thế đẹp quan của option viên đây chỉ mình khâu cái này bảo mà anh đầu viên OD chỉ mới sẽ đây hơi gặp hỏi ấy và sẽ điều gì cái này cả ra ca để co hàng không viên về khâu cái này chân ca để co hàng không OD nhưng mới tới cứ vi hiện mạnh định cái này hiện sạch tôm được chứ vì ở sơ để co xa tôi ở mẹ sẽ đây hay đi có hỏi gì của của cái đóng hôn bẻ ngôi mức cận miên kẻ hai thầm miên ở đi co thì luôn là ca đi giải chân chân ô đi còn đi co bẹp bẹp thì sạch tông mặn chứ mà mờ thập lô mờ ở cái đóng co sự nghiệp và lòng sự nghiệp ấy sự nghiệp mà nhì ca bị chia tờ lơ mà sự nghiệp chạy ở đi co nó sự nghiệp ở bọc lê đi co mà ấy nó cứ viên đi co sự nghiệp cứ mơ ta cứ cũng sạch tông nó thì nó cứ khăn nông này là chuyện ổn đi chứ bố khăn khỏi với cứ viên là môn viên ớt tử lý hay còn viên ớt chế đẹp viên là môn nông ca đẹp
บองโอนไอ้คุยบางปีเนี่ยบ่อตัวคุณน้องยังไงคุณหลังบุญเนี่ยจังขังขนมวีอัดมีนไอ้ที่คลายข้อปีรถยนต์ธรรมดาบองโอนมีนแกเซ็ตไอ้สมัยมีนล็อกหรือก็อันล็อกมีนปัจจัยบัตรบานปัจจัยข้อมาได้ยี่โดยที่รถยนต์เซ็กซี่นะโอเคแต่ก็อ๋อคือบองโอนยังนึกเติมเมอร์หกเหรียญข้างแถวในวิมีนใช่ไหมใช่ไหมตัวไอ้กลายนั่งวีสาร์จะยังจังทอนไปยังระบบบนทอนให้วีสาร์เมื่อให้มือเทียบก็ยังไอ้หุ่นหลบเบือนฮะหลบเบือนโอดีวิวแบบวีไอโฟนเออขนมกับน้ำมวยแต่ยังไอ้ถ้าผมเอาลูสคอนโทรลกับเอาปัดแค่ปัดบองสมาร์ตได้นั่งไอ้ปัดบองสมาร์ตได้จังยังหนึ่งกับแบบแต่สารนู้วีมีเทียบแค่สองนี่โอเคลองโปรตัวขึ้นต่อตามต่างนี่จะมวยยกนั่งวีมีเทียบแค่บ้านมาดอกติดตั้งมีการทอไปกูยมเรือโยติดตั้งนี้ในซาจองอ้อยบองโพนออกนี้มือตีสพีบในดีพองไว้ตีสพีบในนี้คือซาวิมีนซูนวิมีนดำเชื่อให้กันเขานั่นคือมีนสูนสัตว์จังไรนี่คือสูนสัตว์พองเนี่ยลียงผัดโอเคบองโพนออกนี้จองสัปดาห์บองโพนอาจนมโกนนมปุปนนมสองซานมผู้ชายในเรื่องนี้บ้านมีนสัตว์เฉยยมโจ้ให้โอเคยื่นหมอมือลานต่างออกนี้ไปอินทาตาเอสเวนมีหุ่นเหี้ยข้างแขนจับรองแบบน่าเฮ้ยให้ได้บัญชีจนขมายนะบัญชีจนตัวเดียวหมดลุกจูดชัดหุ่นเหี้ยเอสเวนเลยต่อโอเคบางคนต่อให้หมดฉันยืนมุกในขมุกเวียสุไปการรัชนาเพลิงเนี่ยเพลิงวิ่งโดยถึงยุ่งซีนี่เพลิงวิ่งคือตับไปวิ่งมอเตอร์คือเพลย์ที่เพลย์เสร็จยังไงเพลย์โกยสไลน์เพลย์ชุบหมดเฉพาะรถยนต์นี่คือยังบานโมดิฟายยังบานบมเปะโบดีเหมือนโจมใหม่ช่างโบดีนี่คือยังเสนอบมเปะเอาเคยอยู่เหียงล้านเหียงเตี้ยแต่ยังให้เคยเหียงสะอาดช่างอ่ะเนี่ยให้คือยังบานโดกองเนี่ยกองยังบานโดยันหนึ่งโดสบอกคือสนามกองนี่บุ๋มหกปีช่างเบียอย่างปลาปลาข้าวเก่าเบื่อนี่ก็เป็นได้ที่สะอาดพวกคนไอ้เมื่อหกปีแต่มูวี่คือโดยยังเมื่อโดยยังขวายยังบัดคะแนนจ้ะคือเป็นดึกคลากราบเฉยคลากราบคุยจำจินไหนโอเคหุ่นเหี้ยขันโขยเมื่อยิ้มสลายหุ่นเหี้ยวิ่งแหวนแดนตั้งปีมุกแล้วก็ดอกโขยจิบไส้ดิโกกอะไรนี่ไอ้คู่พี่เคยไอ้คือเมื่อเคยคือสร้างแหวนแดนยิ้มสลายโอดียิ้มเลยถัดทายยิ้มสลายโอดีถ้าให้พี่มีสปอยเลอร์เสียไปได้ยังหุ่นระเบิดจะไปหมอยฮาล้างคือสปอยเลอร์นี่อาจช่วยตุกหลุมนึงลานกับเพดานสปอร์ดึกอะลำบุเพลินระเบือนยังไงจะพูดสต็อกเบียข้างโขยนี่ก็เบียเด็กกอมาคือซีนึงหุบเหียงทางมุกนั่งกันโขยให้หนึ่งตัววิมีนคือสต็อกวินิทย่าคือยังเมื่อสามเองสแนปสิมันก็ยังโมดิฟายยังมันโดได้คือยังเฟอร์บีเห็นลือสิ่งเลี้ยงกึมเนี้ยโอเคคุณโขยนี่ก็ยังบานบกแปะบดีได้ย่าให้ยังบานลางโลโก้ออร์เซเวนช่างประเภทออร์เซเวนนี่คือประเภทรุดระเบือนปนังสุภคาวีโกนกัดสุภคาสนามกายสเปียร์ร้อยใหญ่เยอะโอเคบองโอนนี่วีมีประปอนเซนเซอร์มาจุ่มสมัยกาปีตะมุกตะโขยน้องกาได้ยื่นอายายหรือกระตะมุกไอวีมีนเอาไปใส่ช่างอ่ะให้วีมีนกล้ามร้าโขยเดี๋ยววีมีนกล้ามร้าตะมุกโขยไปจำปุ่มมาเส้นวีคือใบจัดใบชัดช่างหูเหงาแข็งวีบองโอนไอเมื่อเท่าคือจำปุ่มย่อมคือย่อมสลายสะอาดวิจิตรอัศสันเดให้ลานนี้คือบองโอนอาจจะเปลี่ยนยุคมาเคยบูนหรือโฮดอสามแผงไม่กี่อย่างยังอาจเปิดรถยนต์ในบ้านให้รถยนต์ในได้สมัยเนี่ยทุนการเรือบิสเนสฮะคือหายคลาดเลยยิ้มโชว์จังโอเคต่อจะพูดมาเช่นนี้คือวิมีนปีประเภทมีนซังนั่งสุดเยอะบองโอนสับไม้อายคือคือเราจะบอกมาเส้นบอกให้สร้างถ้าถูกไอ้สร้างวิ่งซื้อสร้างยำเฉยมันสู้เต็มสู้พี่เห็นสร้างยำได้สร้างไม่สวยโครงการแพร่ตอมใช่ไหม
มันไม่ยึดแต่เมื่อคุยต้องเอาทำคุยที่ใครต้องได้เรียนได้บัตรมันเชิญหน่อยต่อคอยวิ่งเก่งมากนะยังเคยวิ่งแข่งผมเห็นก็เลยบันทัดไปเลยยังมือไม่เว้ยเว้ยเชียงแมทเดย์เว้ยเชียงพุพอยจีบันทัดมือวิ่งแข่งตัวเหมือนเดิมช่างยังไอ้ไต้หวันมันเฉินนะเว้ยเนี่ยยังไอ้คนตาดอกนี่ตัวดอกนี่ตัวยังไอ้ดอกมันเฉินให้กูวิ่งบาลานซ์ขู่ยังไอ้กูเล่นกูยังโอเคกูคอยวิ่งคือวิ่งตีโอ้ได้จดนะเออโอเคอะไรยังมีแต่ปัญหาได้บ้องปนเนี่ยช่างบอกบ้องปนมีจุดงอจองซัวหรือก็จองดังปนมีมันแท้บ้องปนอันบอกวีเซ่แท้ปนอยู่นี่ในวีเซ่แค่แต่ปนนั่งดมไล่มวยเดียดคือดมไล่พิเศษมันแทนชิมวยนั่งการเวอร์ดีไฟเอาไอ้บ้องปนถึงอ่ะคือช่างดมไล่ผู้ยืนนั่งดักแคปชั่นขังเลยบ้องปนถึงอ่ะคือให้บ้องปนถึงอ่ะคือผู้ยืนก็ส่งออกก้นรอการคอนโทรลให้ก็ขนมกาตามตานระบบสกับผู้ผู้ยืนขนมการีวิวร้านจะกระลองหมอกให้การีวิวร้านต่างอ้อที่พี่เหม็นยี่ชี้ไอ้คนแต่จังไอ้บองปนต่างอ้อคนนี้ดังปีแก่ถักยอยหรือก็คนสมบัติร้านใช่ไหมให้มวยชี้ได้ก็จังไอ้บองปนต่างอ้อคนนี้ช่วยหลายเพย์ได้โอเคเอาคนต่างอ้อคนนี้เอาคนนี้บองปนจะจังขอยิ้มสมอคนให้กระทรวงจุลินทรีย์ได้จังมีจุดงอประแทมสมมกวีเซคาบ๊ายบาย